తెల్లవారుతుండగా ఇంట్లోకి దూసుకొచ్చిన ఓ తుపాకీ బుల్లెట్ ఆ కుటుంబ సభ్యుల్ని తీవ్ర కలవరానికి గురిచేసింది. ఇంటి ఎలివేషన్ అద్దాన్ని పగలగొట్టిన ఆ బుల్లెట్ ఇంట్లోకి దూసుకురావడంతో కుటుంబ సభ్యులు ఒక్కసారిగా షాక్కు గురయ్యారు. లక్కీగా ఎవరికి ఎలాంటి హాని జరగకపోవడంతో అంతా ఊపిరి పీల్చుకున్నారు. పశ్చిమ గోదావరి జిల్లా నరసాపురం వశిష్ఠ గోదావరి నది తీరంలోని ఓ ఇంట్లో ఈ ఘటన చోటు చేసుకుంది. గోదావరి తీరాన శ్రీ వైఎన్ కాలేజీ గ్రౌండ్ లో ఎన్సీసీ ఫైరింగ్ రేంజ్ జరిగింది. ఇక్కడ ఎన్సీసీ విద్యార్థులు ఫైరింగ్ ప్రాక్టీస్ చేస్తుంటారు. ఈ రోజు ఉదయం ఫైరింగ్ రేంజ్ లో విద్యార్థులు ఫైర్ చేయడంతో ఒకరి గన్ గురి తప్పింది. మిస్ ఫైర్ అయిన ఆ బుల్లెట్ ఇంట్లోకి దూసుకెళ్లింది. ఈ ఘటనతో ఇంట్లో ఉన్న కుటుంబ సభ్యులు భయభ్రాంతులకు గురయ్యారు. ఎన్సీసీ అధికారుల నిర్లక్ష్యంపై ఇంటి యజమానికి కోపనాతి రాము ఆగ్రహం వ్యక్తం చేశారు. వెనకాల గొళ్ళపైరు దెబ్బ ఉందండి. అది ఇప్పటి నుంచో ఉంది, కానీ ఈ మధ్యకాలంలో అప్పుడప్పుడు ఫైర్ చేస్తున్నారు. ఈ ఏటిగట్ట మీద వెళ్ళే వాళ్ళకి కూడా అందరికీ కొంచెం ఇబ్బందిగానే ఉంటుంది. ఒక 4-5 బుల్లెట్లు అయితే భయం అని వచ్చినాయి. అయితే మాకేమో బిల్డింగ్ మీద సప్పుడు వచ్చిందండి. సప్పుడు వచ్చిందంటే అని చూస్తే వెళ్ళి అద్దం పగిలిపోయింది అనమాట. అద్దం పగిలిపోయినప్పుడు కింద ఎత్తికితే అద్దం మొక్కలతో పాటు ఈ బుల్లెట్ కూడా దొరికిందండి. వాళ్ళని వచ్చి కనీసం చూడమంటే కనీసం ఎవరు కూడా రాలేదండి. ఇప్పుడు వచ్చి ఇదే అద్దం పగిలింది, అదే ఏదైనా మనిషి అయితే ఏంటి, ఏం చేయాలి అసలు పరిస్థితి? కనీసం వచ్చి ఏం జరిగింది అని అడిగినోడు కూడా లేడు ఇక్కడ. అందుకని కొంచెం ఇది ఆలోచించి ఎవరైనా దీని మీద కొంచెం శ్రద్ధ చూపించి దాన్ని మాత్రం ఇక్కడి నుంచి తీసేస్తే బాగుంటుందని మా ఆలోచన అండి.